वासुदेवाय। ओम नमो भगवते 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 वासुदेवाय। हरे कृष्ण हरे కృష్ణ భక్తులందరికీ సో ఈరోజు నిన్న మనం 18వ అధ్యాయం 18వ శ్లోకం చూసాము. ఈరోజు 19వ శ్లోకం చూసాము. సో నిన్న శ్లోకంలో మరి అన్ని అమంగళాలు కూడా ఈ భాగవతం యొక్క సేవ అంటే ఈ గ్రంథ భాగవతం సేవ ఏమిటి అంటే మరి భాగవతాన్ని అత్యంత పూజ్య భావంతో శ్రవణం చేయడం, అది గ్రంథ భాగవత సేవ అయితే, మనుష్యులు మరి భాగవతారులు సేవ ఏమిటి అంటే శుద్ధ భక్తుల సేవ. ఈ రెండిటి వల్ల అమంగళాలన్నీ కూడా పోతాయి. ఆ తర్వాత భక్తి అన్వేవరింగ్ డివోషన్ లో ఉంటాము అన్నది ఇంగ్లీష్లో చెప్తాము. తెలుగులో నైష్ఠికి అంటే విచలనం లేని భక్తి, అంటే అటు ఇటు చలించకుండా మనసు నిశ్చలమైనటువంటి భక్తి, అందులో స్థిరపడతారు. ఎవరైతే ఇలా భాగవత సేవ నిత్యము చేస్తారో వాళ్ళ అమంగళాలన్నీ పోయి నిశ్చలమైన భక్తిలో స్థిరపడతారు అన్నది నిన్నటి శ్లోకంలో చూసాం. సో భాగవత సేవ నిత్యం అంటే భాగవతాన్ని వినడం, శుద్ధ భక్తుల సాంగత్యంలో ఉండడం. శుద్ధ భక్తుల సాంగత్యం అంటే మనం భౌతికంగా వాళ్ళ ప్రక్కనే లేకపోయినా కూడా వాళ్ళ యొక్క అడుగుజాడల్లో నడుచుకున్నా, వాళ్ళ యొక్క ఉపదేశాలను మనం ఫాలో అయినా, దగ్గర లేకపోయినా అలా ఉండడం కూడా శుద్ధ భక్తుల యొక్క సేవలో ఉన్నట్లే లెక్క అని చెప్పుకున్నాం. ఎందుకు అంటే ఇప్పుడు ప్రభుపాద కూడా ఆయన గురువు దగ్గర ఉన్నది ఆయన చాలా తక్కువ ఫిజికల్గా. ఆయన మరి చాలా రోజులు బహు తక్కువగానే ఉన్నారు గురువు దగ్గర. కానీ మరి ఆయన ఆదేశాలు, ఆయన ఉపదేశాలు అన్నిటినీ కూడా ఆయన అనుసరించి, గురు పరంపర చెప్పినవన్నీ అనుసరిస్తూ ఆయన జీవితాన్ని గడిపారు. కాబట్టి అది ముఖ్యం అని మనం చూస్తాం. సో ఆ పాయింట్ కూడా ఒకటి ముఖ్యం అన్నమాట. అంటే మనం ఎప్పుడు శుద్ధ భక్తుల సాంగత్యంలో ఉండడం లేదు, మరి మనం చేయనట్లయినా ఈ నిత్యం భాగవత సేవ ఆ పార్ట్ ఆఫ్ ద భాగవత సేవ. సరే భాగవతం వింటున్నాం బాగానే ఉంది, మరి అదేలాగు అనే డౌట్ వస్తే దానికి ఆన్సర్ అది. మనం ప్రక్కనే భౌతికంగా ఉండకపోయినా వాళ్ళ అడుగుజాడల్లో వాళ్ళ ఉపదేశాలను అనుసరిస్తూ మనం జీవనాన్ని గడిపితే అది వాళ్ళ సాంగత్యంలో ఉన్నట్లే లెక్క. నెక్స్ట్ శ్లోకాలో ఇప్పుడు మరి భాగవత సేవ ఏ విధంగా మనకి ఆ భక్తిని కలిగిస్తుందో చూసాం కదా. ఇప్పుడు తదా రజస్తమో భావా కామలోభాదయశ్చయే ఏతైరనా విద్ధం స్థితం సత్వే ప్రసీదతి. సో ఇలా విక్షేపరహితమైన ప్రేమ, ఇక్కడ ఒక పాయింట్ గమనించాలన్నమాట. సో ప్రేమయుత సేవ హృదయంలో సుస్థిరమైనంతనే అంటున్నారు. అంటే మరి భక్తియుత సేవ, భక్తి అంటే ఏమిటి అనే ప్రశ్న గనక వస్తే, భక్తి అంటే ఈ సంపూర్ణమైనటువంటి కల్మషరహితం అయినటువంటి నిస్వార్థమైనటువంటి ప్రేమయే భక్తి. మరి అది భగవంతుడి పట్ల అటువంటి భక్తి. మనం మామూలుగా ఈ భౌతిక ప్రపంచంలో ప్రేమ అనే దాన్ని ఎలా నిర్వచిస్తాం? మన అనుకునే పదం ముందు ఉంటేనే ప్రేమ అనేది వస్తుంది. మన కుటుంబం, మన వాళ్ళు, మన స్నేహితులు అనే మన అనేది ముందు ఉన్నప్పుడు సాధారణంగా మనకు వాళ్ళ మీద ప్రేమ ఉంటూ ఉంటుంది. కానీ ఈ ప్రేమ ఎలాంటిది అంటే
అది నిష్కల్మషం, స్వార్థరహితం కాబట్టి అది ప్యూర్ లవ్ అంతే. ఇంకది భగవతత్వం అని చెప్పుకున్నాము. అందుకే ఇక్కడ అలాంటి ప్రేమయుత సేవ అంటే భగవంతుడి పట్ల అటువంటి ప్రేమయుత సేవ మనం మనస్సులో ఎప్పుడైతే సుస్థిరం అవుతుందో అది కూడా నిశ్చలమైనది, విక్షేపరహితం, అంటే అటు ఇటు వేవరింగ్ లేకుండానమాట. ఎంతో స్థిరమైనటువంటి ప్రేమ హృదయంలో ఎప్పుడైతే మనం సుస్థిరం చేసుకుంటామో ఈ రజస్తమో గుణాల ఫలితాలు ఏమిటి? ఈ రజస్తమో గుణాల ఫలితాలైన కామక్రోధ లోభాలు హృదయం నుంచి అదృశ్యమవుతాయి. ఇంకా మనం వివరంగా సింపుల్గా చూడాలి అంటే మరి ఇలాంటి ప్రేమ ఎవరికైతే హృదయంలో ఉంటుందో అది కూడా మామూలుగా ఏదో ఉండడం కాదు, సుస్థిరంగా ఉంటుందో వాళ్ళు కామక్రోధ రజోతమో గుణాల ఫలితాలు ఇవి. ఈ కామక్రోధ లోభమోహ మదమాత్సర్యాలు అన్నీ కూడా ఎందుకుంటున్నాయి మనలో అంటే మనలో ఉన్న రజస్తమో గుణాలు కలిగిస్తున్నాయి మనకి ఫీలింగ్స్ అన్ని. ఈ కోరికతో మొదలవుతుంది. కోరిక నుండి మరి క్రోధం మనం చూస్తాం భగవద్గీతలో 2nd చాప్టర్లోనే చెప్తారు భగవంతుడు అన్నీను. సో ఇలా కామాత్ క్రోధోభిజాయతే అని, అంటే కామం నుంచి క్రోధం పుడుతుంది అని. సో ఆ కామం ఎలా పుడుతుందంటే మరి సంగాత్ సంజాయతే అని, అంటే సంగత్వంతో కామం కోరిక కలుగుతుంది, ఆసక్తి కలుగుతుంది, దాంతో మరి కామం కలుగుతుంది. ఇదంతా కూడా చాలా లాజికల్గా మనం 2nd చాప్టర్లో చూస్తాం. సో అలా కామం కలిగిన వెంటనే, కోరిక కలిగిన వెంటనే మరి క్రోధం కలుగుతుంది. క్రోధం కలిగినప్పుడు మోహం కలుగుతుంది. దెన్ బుద్ధినాశాత్ ప్రణశ్యతి, మరి మనిషే నాశనం అవుతాడు బుద్ధి నాశనం అయితే అని చెప్పి మనం అక్కడ చూస్తాం. కాబట్టి ఈ కామక్రోధ లోభాలన్నీ కూడా రజస్తమో గుణాల యొక్క ఫలితాలు. సో ఇది మనం ఎన్నో ప్లేసెస్లో భగవద్గీతలో ఈ విషయం చూసాం. సో ఏది మరి రజోగుణం వల్లే తెలిసి కూడా తప్పులు ఎందుకు చేస్తారు అని అర్జునుడు అడిగినప్పుడు భగవంతుడు ఏం చెప్తారు? మరి ఈ రజోగుణం వల్ల కలిగినటువంటి కామయేష క్రోధయేష రజోగుణ సముద్భవ మహాశనో మహాపాప్మ విద్యేనమిహ వైరిణం అన్నారు. సో కామం వల్ల, క్రోధం వల్ల కలిగేటటువంటి రజోగుణం వల్ల కలిగే ఈ క్వాలిటీస్ వల్లే తెలిసి కూడా తప్పులు చేస్తున్నారు అని చెప్పి భగవంతుడు సమాధానం చెప్పడం జరుగుతుంది ఆ ప్రశ్నకు. తెలిసి కూడా ఎందుకు మనం తప్పులు చేస్తున్నాం అంటే కామం వల్ల కలిగిన, రజోగుణం వల్ల కలిగిన కామక్రోధాలే ఇలా తప్పులు చేస్తున్నాయి అని భగవంతుడు సమాధానం చెప్పారు. సో ఈ కామక్రోధాలు అనేవి ఉండడం వల్లే మరి తప్పులు అవ్వనివ్వండి, కల్మషం అవ్వనివ్వండి, మరి ఈర్ష్య అవ్వనివ్వండి, ద్వేషం అవ్వనివ్వండి, ఇటువంటి చెడు లక్షణాలు, చెడు భావాలన్నీ కూడా ఈ కామం వల్ల కలుగుతున్నాయి. అది రూట్ కాజ్ అన్నమాట. అది ప్రారంభం కామం వల్ల ఇవన్నీ వస్తున్నాయి. సో కాబట్టి ఈ కామం కూడా ఎందుకు వస్తుంది అంటే రజస్తమో గుణాల వల్ల వస్తుంది. సో ఎప్పుడైతే మనం ఈ రకంగా ఈ భాగవతాన్ని వింటూ శుద్ధ భక్తుల యొక్క సాంగత్యంతో మనం అమంగళాలన్నీ పోగొట్టుకుని ఇలా స్థిరమైన భక్తిలో స్థిరపడతాము, అప్పుడు మరి ఈ కామక్రోధ లోభాలన్నీ కూడా మన హృదయం నుంచి అదృశ్యం అవుతాయి. అంటే కంటిన్యూయేషన్ మనం గ్రహించాలి. ప్రతిదీ మరి శ్లోకం చదివి ఓకే ఇదేదో హృదయంలో ప్రేమ స్థిరమైనంతనే కామక్రోధ లోభాలు తొలగుతాయి అంటున్నారు, అంతవరకు బాగానే ఉంది. కానీ దీని యొక్క ఇంతకు ముందు శ్లోకంలో చెప్పిన దానికి దీనికి ఏమిటి కనెక్షన్? ఆ కనెక్షన్ ఏమిటో మనం చూసుకుంటూ వస్తే ఈ స్టేజెస్ ఎలా ఉంటాయి, ఈ భక్తి మార్గంలో దశలు ఎలా ఉంటాయి అనేది మనకు అర్థమవుతుంది అనమాట. అందుకని మనం ఇలా ముందుకు వెళ్ళి ఒక శ్లోకం చదివి తర్వాత కంటిన్యూయేషన్ చూడడం. ఎందుకంటే మరి 18th దాంట్లో ఇలా ఎప్పుడైతే మీరు వింటూ ఇలా ఉండి మనస్సులో ఇలా ఉన్నప్పుడు మరి భగవంతుడి పట్ల ప్రేమయుత సేవ మీకు, ఆ ప్రేమ మనస్సులో ప్రేమయుత సేవ అంటే ఏముంది? ప్రేమ, భగవత్ ప్రేమ మీకు సుస్థాపితం అవుతుంది అని చెప్పి అంతకుముందు శ్లోకంలో చూసాం.
తర్వాత మరి సో అలా ప్రేమ సుస్థాపితం అయినప్పుడు ఈ నిత్యం భాగవత సేవ ద్వారా అప్పుడు ఏమవుతుంది అంటే రజస్తమో గుణాల వల్ల కలిగిన ఈ కామ క్రోధ లోభాలన్నీ కూడా మరి హృదయం నుంచి అదృశ్యం అయిపోతాయట, మాయమైపోతాయి. ఈ చెడు లక్షణాలన్నీ కూడా మనం వదలగలుగుతాం ఈ నిత్యం భాగవత సేవ వల్ల. ఆ తరువాత చెడు లక్షణాలన్నీ కూడా అదృశ్యం అయితే ఏమవుతుంది మరి స్థితం సత్వే ప్రసీదతి అంటే సత్వగుణంలో స్థిరపడి ఇక ప్రసీదతి సంపూర్ణంగా ప్రసన్నులైపోతారు ఇక వాళ్ళు. అంటే ప్రసన్నులంటే ఏ ఏ కల్మషం లేనటువంటి ప్యూర్ నేచర్లో వాళ్ళు ఉంటారనమాట. అంత శుద్ధతత్వంలో వాళ్ళు ఉండగలుగుతారు. శుద్ధం అంటే ఏమిటి? మనసు శుద్ధంగా ఉండడం అంటే కల్మషరహితంగా ఉండడం. ఈ కామక్రోధ లోభ మోహ మదమాత్సర్యాలేమి లేకుండా ఎవరైతే ఉండగలరో అది చెప్పడం ఈజీయే, ఆ స్టేజ్కి రావడానికి సాధన కావాలి. కాబట్టి ఏమి హెల్ప్ చేస్తాయి అనేది చెప్తున్నారు. శుద్ధ భక్తుల సాంగత్యం, భాగవత పారాయణం ఇటువంటివన్నీ మనస్సును ఈ రకంగా శుద్ధి చేస్తాయి. మనసులో ఉన్న ఈ కామక్రోధ లోభాలన్నిటినీ అదృశ్యం చేయగల శక్తి వీటికి ఉన్నది అని చెప్పి ఇక్కడ చెప్తున్నారనమాట. కాబట్టి ఇలాంటి స్థిరమైనటువంటి ప్రేమ ఎప్పుడైతే మన హృదయంలో సుస్థాపితం అవుతుందో అప్పుడు ఈ కామక్రోధాలన్నీ కూడా మన హృదయం నుంచి వెళ్ళిపోతాయి. ఎప్పుడైతే భగవత్ ప్రేమ మనసులో ఉదయిస్తుందో కామక్రోధ లోభాలు అదృశ్యం అయిపోతాయి. అప్పుడు అదృశ్యం అయిపోయాయి అంటే అప్పుడు ఏం జరుగుతుంది? శుద్ధ సత్వంలోకి వెళ్తారు. అటువంటి స్థితిని పొందితే ఎలా ఉంటుంది మరి? కామం లేదు, క్రోధం లేదు, మరి లోభం లేదు, ద్వేషం లేదు, అసూయ లేదు. ఎంతటి ప్రశాంతతో మనం అర్థం చేసుకోవచ్చు. ఒక్క కోపం తగ్గితేనే అమ్మయ్య ప్రశాంతంగా ఉంది మనసు అనుకుంటాం. కోపం ఉన్నప్పుడు ఎంతో అలజడిగా ఉంటాం. అలాగే విపరీతమైన కోరికలు ఉన్నప్పుడు అలజడిగానే ఉంటాం. తీరే వరకు అన్రెస్ట్గా ఉంటుంది. అది పక్కన పెట్టామంటే మనసు ప్రశాంతత. మరి ఈర్ష్య కూడా అలాంటిదే, మనసుకు ఎంతో అలజడి కలిగిస్తూ ఉంటుంది. అవి కూడా ప్రక్కన పెట్టామంటే వచ్చేదేమిటి? ప్రశాంతతే. సో ఈ చెడు లక్షణాలన్నీ కూడా అదృశ్యమైనప్పుడు మిగిలేది ఏమిటి? ఇంకా శుద్ధతత్వం, ఆ దివ్యతత్వం, ఆ ప్రేమతత్వం, ఆ ప్రశాంత తత్వం. కాబట్టి భక్తుడు సత్వగుణంలో స్థితిని పొంది, సత్వగుణం అంటే మరి అన్ని గుణాల్లోకి అది సత్వగుణం అత్యంత నిర్మలమైనటువంటి గుణం. కాకపోతే ఒకే ఒక్క విషయం, ఆ సత్వగుణంలో కూడా నేను చేస్తున్నాను అనే ఫీలింగ్ ఉన్నప్పుడు అక్కడ కొంత అహంకారం ఉంటుంది కాబట్టి ఇంకా శుద్ధ సత్వంలోకి వెళ్ళలేదు. వాళ్ళు అన్ని మంచి పనులు చేస్తున్నా. ఎప్పుడు అశుద్ధ సత్వంలో ఉంటాము అంటే ఇది నేనేదో చేస్తున్నాను కాదు, ఇది నా బాధ్యత కాబట్టి నేను చెయ్యాలి, ఈ రకంగా ఉండాలి, ఇది నా బాధ్యత అని ఆ అహంకార రహితంగా మనం మంచి మార్గంలో ఉన్నప్పుడు అది శుద్ధ సత్వం అవుతుంది అని మనం 14th చాప్టర్లో చూస్తాం. సో ఎనీవే, అందుకని ఇలాంటి భక్తిభావంలో మనం స్థిరమైనప్పుడు మనసులో ఉన్న కల్మషాలన్నీ కూడా మాయమైపోయి మరి ఈ శుద్ధ సత్వగుణంలో స్థితిని పొంది మనం ఆ శుద్ధ సత్వంలో ఉన్నాము అంటే, స్థితిని పొందాము అంటే ఏం జరుగుతుంది ఆ టైంలో? ఎప్పుడూ కూడా ప్రశాంతంగానే ఉంటాం. అందుకని సంపూర్ణ ప్రసన్నత, ప్రసీదతి అంటే ఎప్పుడు కూడా మనసు ఆ సచ్చిత్తానంద స్థితిలో ఉంటుందన్నమాట. ఆ దివ్యానంద స్థితిలో ఉంటుంది, నిత్యానంద స్థితిలో ఉంటుంది, ఆ మహదానంద స్థితిలో ఉంటుంది, బ్రహ్మానందం. ఇన్ని రకాలుగా ఆనందాన్ని వర్ణించవచ్చు. అంటే ఆ ప్రేమతత్వాన్ని, నిష్కల్మష ప్రేమతత్వాన్ని, శుద్ధతత్వాన్ని అలవర్చుకున్నప్పుడు అంతటి ప్రశాంతత భక్తుడికి ఏర్పడుతుంది. అది సత్వే ప్రసీదతి. సో శుద్ధ సత్వంలో అత్యంత ప్రసన్నతతో, ప్రశాంతతతో, పరిపూర్ణమైన ప్రశాంతతతో ఉంటాడు అని చెప్పి ఈ శ్లోకం చెప్తుంది. సో ఇంతకుముందు శ్లోకం భాగవత పారాయణతో ఏ రకంగా మనం మనస్సును అమంగళాలని
తుడిచిపెట్టేసుకుని తర్వాత ప్రేమను, భగవత్ ప్రేమను మనసులో పెంచుకోగలము చెప్పారు. ఇక్కడ అటువంటి భగవత్ ప్రేమ, నిశ్చలమైన భగవత్ ప్రేమ మనకు కలిగిన వెంటనే ఇంకా మనలో ఉన్న కామక్రోధ లోపాలన్నీ, ఎటువంటి కామక్రోధ లోపాలు? రజోగుణం వల్ల, తదా రజస్తమో భావ. సో రజోగుణం తమో గుణం వల్ల వచ్చినటువంటి ఈ భావాలు, కామలోభాద యశ్చయే అంటే కామం, లోభం, ఆది మిగిలినవి ఎక్సెట్రా అంటున్నారనమాట. సో అంటే కామం, క్రోధం, లోభం, మోహం, మదం, మాత్సర్యం, అరిషడ్వర్గాలు అంటారు ఈ ఆరింటిని. సో ముఖ్యమైన 3 చెప్పి మొదలైనవి అంటున్నారు. కామం, లోభం, ఇవన్నీ మొదలైనవి, ఆదయ అంటే మొదలైనవి, ఇవన్నీ కూడా మరి మనసు వీటన్నిటి చేత ఏతైరనా విద్ధం అంటే అనావిద్ధం అంటే ప్రభావితుడు కాకుండా ఉంటాడు. దేనికి? ఈ కామంకి, లోభానికి, వీటన్నిటికీ ప్రభావితుడు కాకుండా స్థితం సత్వే, సత్వగుణంలో స్థితుడై ప్రసీదతి, సంపూర్ణమైనటువంటి ప్రసన్నతతో ప్రశాంతతతో ఉంటారు అని చెప్పి ఈ శ్లోకానికి మీనింగ్. సో నిశ్చల ప్రేమతో ఎప్పుడైతే మన హృదయంలో ఆ నిశ్చల ప్రేమని మనం సుస్థిరం చేసుకున్నామో ఇవన్నీ కూడా అదృశ్యం అయిపోతాయి, ఈ చెడు లక్షణాలన్నీ కూడా. అప్పుడు అదృశ్యమైతే ఏం జరుగుతుంది అని డౌట్ వస్తే సత్వగుణంలో ఉంటూ సంపూర్ణమైనటువంటి ప్రశాంతతతో ప్రసన్నతతో ఉంటాము. అందుకే మనం చూస్తే ఇటువంటి భక్తులు ఎలా ఉంటారంటే వాళ్ళకి ఎప్పుడు కోపం అంటే తెలియదు, చిరాకు ఇటువంటివి ఏవి కూడా ఉండవు. వాళ్ళు ఎప్పుడు కూడా బ్యాలెన్స్డ్గానే ఉంటారు. సో అటువంటి స్థితిని తెచ్చిపెట్టగల శక్తి భాగవతానికి ఉన్నది. అయితే ఈ పారాయణ చేసేటప్పుడు శ్రద్ధతో మరి భక్తితో వినడం కావాలి. ఆ తర్వాత అలాగే శుద్ధ భక్తులను అనుసరించడం కూడా అవసరం. హరే కృష్ణ. అది ఈరోజు శ్లోకం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ అందరికీ. హరే కృష్ణ హరే కృష్ణ మాతాజీ. ధన్యవాదాలు.